นี่คือเป็นภาพหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ในวันที่ 18 ได้มื้อนี้ ผู้ข้าปาดคำผสม มาบริเวณหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ได้มื้อนี้ มาเอาภาพหนองปิงมาให้เบิ่งมาชม เพราะว่ามาอัน แต่เฮือนผู้ข้าเพิ่นยังบ่ตึก ก็เลยมารื้อหญ้าก่อนเด้ รื้อหญ้ามาจองที่ไว้มื้ออื่นวันที่ 19 ได้ สิผ่าปูผ่าปลาได้ ก็เลย เพิ่นอยากมาจองที่จองทางไว้ไง มาตึกแหอยู่บริเวณหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนี่ อัน อ.ส. แดงเพิ่นได้ เพิ่นจึงลงเอาห้างไปตั้งไว้แต่กลางเด้ อ.ส.แดงบ้านโนนเจริญ และอดีตเพิ่นเกษียณนั่นละ เพิ่นหากมักตึกแหแซ่หมองไว้ไงนี่ อ้ายผู้ข้า นายวิเศษวงศ์อยู่ อ.ส. คือกัน แต่เพิ่นบ่ค่อยมักตึกแหเด้ อ.ส. วิเศษเพิ่น แต่ว่า อ.ส.แดงเพิ่นมักตึกเด้ เฒ่าแล้วเพิ่นยังจ๊าบ แต่อายุ 70 ปลายก็ยังตึกแหแซ่หมองเก่งนะ อ.ส.แดงบ้านโนนเจริญ ผู้ข้าปาดคำผสมมื้อนี้ มาหาภาพก่อนสิผ่าปลาได้ หนองปิง หนองปิงบ้านนาตาลมื้อนี้ คนมาจองที่จองทางไว้ จะมาจองที่จองทางไว้ได้นี่ มีแต่อันหลักเพิ่นนะผู้ หลักจะเพิ่นสักไว้ได้ เตรียมพร้อมมื้ออื่นวันที่ 19 พี่น้อง วันที่ 19 มื้ออื่นนี้ มีการผ่าปูผ่าปลาประจำปีของไทบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะนี่ เฮ็ดทางย่าง แต่ละปีก็ผ่าคู่ปีได้อ หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนี่ ผู้ข้าปาดคำผสมก็มาคู่ปี ว่าง่าย แต่ว่าปลาใหญ่เด้ ปลาใหญ่แล้วก็หอยเชอรี่ก็หลาย ว่าง่าย หนองนี่ อันหนองปิงกันนี่ อ.ส.แดงเพิ่นลงก่อนนะ เพิ่นเอาห้างไปตั้งในกลางหนองพุ้นนะ แต่เพิ่นผู้ข้าอยากมาหลายเนาะ เพิ่นอยากมาก็เลยพาเพิ่นมานะ เลยพาแต่เฮือนมาจองที่จองทางไว้เนาะ วันที่ 19 มื้อนี้ มีการผ่าปูผ่าปลา ก็ได้ปลาบ่อนช่วงนี้ ปลาใหญ่บ่อนได้ผู้ ปลาใหญ่บ่อน ปลาใหญ่บ่อน นะ บ้านนี้เฮ็ดการแล้ววันเด้อ คักใจแล้วไว้ ฮะ ถืกใจละ อ๋อ ได้วางห้างไว้เรียบร้อยเนาะ อ๋อ มื้ออื่นมาแต่เช้าเด้อ มื้ออื่นมาเช้าเจอกันทางมื้ออื่นนั่น ไม่พลาดหนองปิงพี่น้อง มื้ออื่นนี่พลาดแน่นอนเพิ่นเว้า